अस्सलाम वालेकुम, नमस्ते, सत श्री अकाल, प्रणाम। आज का विषय है खाना खाने का तरीका। खाना कैसा खाना चाहिए, कितना खाना चाहिए, तबीयत को कैसा अच्छी तरह से रख लेना चाहिए, इसके बारे में आज बात करेंगे। इसके बात करने से पहले आप सबसे मेरा विनती है कि मेरा YouTube चैनल JB मोटिवेशन इन तेलुगु, आप लोगों से गुजारिश है कि रिक्वेस्ट है कि मेरे YouTube चैनल को सब्सक्राइब कीजिए। मेरे वीडियोस पसंद आए तो आपके दोस्तों को, फ्रेंड्स को शेयर कीजिए और लाइक कीजिए। और एक बात, आप और मैं सब दुनिया के हर आदमी, हर मखलूकात, हर आदमी खुशी से रहना बोल के चाहता हूँ। सब अच्छे तरह से खुशी से रहे, ये मेरा प्रार्थना है। पहले बहुत से लोग खाना खाते, पहले खुदा को याद कर को, आँखियों को लगा ले को, फर्स्ट खाना खाना चाहिए। बहुत से लोग तो गुस्से में आते रहते, बहुत से नहीं खाना खाते को गुस्से में रहती आदमी, गुस्से में खाना खाते भी बीवी को गालियाँ मर देते, बच्चों को अड़ाते रहते। ऐसा नहीं खाना, गुस्से में आकर कभी भी देरी से खाओ, बाद में खाओ, गुस्से के वक्त नहीं खाना खाना चाहिए। अदौरे बात क्या कर, तो खाने से पहले आप खाना खाते ही 1 आवर पहले पानी पीजिए, बाद में फिर खाना खाने के बाद फिर 1 आवर के बाद पानी पीना चाहिए। उससे तबीयत अच्छी रहती, किडनीज भी सेफ सेट रहती। बहुत से लोग खाना खाते भी पानी पीते रहती, खाना खाना पानी पीना एक एक घूट पीते रहती, ऐसा करना तबीयत खराब है थी। इसलिए आपसे विनती है कि पहले खाना खाने से पहले पीलिए एक गिलास पानी पीजिए 1 आवर पहले, बाद खाना खाने के बाद आफ्टर 1 आवर नहीं तो हाफ 1 आवर बाद पानी पीजिए। बाद अरे बाबा तो भूख लगी तो खाना खाओ, आप सुबह रहते थोड़ी भूख नहीं थी जा खाते रहती, ऐसा नहीं खाना, भूख लगी तो खाना खाओ ज़बरदस्ती से खाना। अब रहती थोड़े लोग अब दामाद जाती सास के घर को, सास घी का घेगा खिलाती हैं, वो डालो माँ, ये डालो माँ, गोश्त डालो माँ, अंडा डालो माँ, चिकन करी डालो माँ, अगर को बेटी को बोलती रहती दामाद आए जमा आए ये खाओ वो खाओ बोल को, वैसा भी बिल्कुल है वो और भी खाई जानी कर को आई तक खाना खाई जानी। उठने के तब उठना भी ना, खाना खाए बाद है इधर उठना खड़ना चलना वैसा रहता, पेट भर खाना खाना, डका रहा को ये हो गया था कि हाथ गले तक खाना खाना, ऐसे कामा करी जानी। कितना चाहे तो थोड़ा रह लो, भूखा रह क्या होता, थोड़ी रहती शादी में भी जाती दो टुकड़े पड़े थे भी चीखा मारते रहती, आओ भाई क्या भाई दो टुकड़े पड़े हैं क्या भाई, मेरे को चीखा मार को बुला जाती। वहाँ वो लोग की सहूलत बराबर वो लोग पका लेती दावता में, तो दो टुकड़े पड़े सका मटन के हो गए उसे भी पड़ सका भर दी थी। लोग जाकर 10 टुकड़े होने को तो कहाँ से आती, वैसे भी चिड़लाना कहा करना वो भी गलत आदत है। अरे क्या कहते हो शायद हमें जाको मटन के बारे में लड़ लेना मार लेना करते, बहुत से लोग झगड़ लेना मार लेना, बहुत सी करते थे, बहुत से गलीस बर्तवा करते थे, वो भी जरा होशियार से रहे। कहे का आज से नहीं होता ना, अभी शाम है, कल है, परसों है, अभी दुनिया गुजरती, एक रोज से खाना खा को होने से होता ना, एक रोज से खाना खाने का नहीं। उसे कहते देरी से इतमान से भूख लगे तो खाना, भूख लगे तो खाना खाओ, एक एक बार रोजा रहो, रोजा बोले तो वो फास्टिंग रहो, फास्टिंग भी रह जाए एक रोज शनिवार के। अब बहुत से लोग हिंदू लोग वेंकटेश्वर साहब टेम्पल का ये कर ले कि हफ्ते के दिन नहीं खाना खाते शाम में, वैसा एक रोज खाना नहीं खाए तो शाम में एक वन टाइम रात में हो किसी में हो क्या भी कुछ भी नहीं बिगड़ता, तबीयत अच्छी रहती, तबीयत को खास रख लेना, खुशी रख लेना, तंदुरुस्त रख लेना, किडनियाँ खराब कर ले सका खाना ये खाना वो खाना, ऐसे कामा करी जानी। बिल्कुल कितना हमने चाहे तो कितना भूख लगे तो उतना ही खाना, ज़बरदस्ती करती रहती है, दावत में जाती हैं थोड़ी जगह दामाद को ये करती, अब अम्मा बेटे को खा बाबा छोड़ दे लेके रे बाबा, खा रे बाबा, छोड़े जानी रे बाबा, खाना करके बोलती रहती, छोड़े तो कुछ भी नहीं होता, छोड़े करता गले तक हाथ तक खाने की जरूरत नहीं, यहाँ तक आगे तक गला भर के तक खाने की जरूरत नहीं। मैं तो तबीयत अच्छी रख लेना, तबीयत इज इम्पॉर्टेंट है, ऐसे होने के नहीं ना, कुछ भी हो जरा एक पेट एक तरफ एक पार्ट जरा खाली है सका एक लेना,
इतमान से रहना, शिकाय तो ज्यादा खा को एक को हाफ नहीं आ जा को रोया को तबीयत खराब है को एक जने खा दी फुल खा लेती आ को खटे टाकर आती रहती हैं फुल खा लेना आना खटे टाकर हो जाना फिर अदरक का रस पीना ये पीना वो पीना तबीयत खराब हो जाना डॉक्टर के पास छोड़ना कितना हमना को है तो बहुत दूर कुछ खाना लिमिट एक लिमिट होता खाने खाने में भी एक लिमिट होता ज़्यादा खा लेना उसे भी काम करना ऐसे काम करी जानी अच्छे तरह से मेरा इरादा क्या बोल दो मेरा रिक्वेस्ट आपसे कितना कितना हमना को भूख लगी जिस खाओ तो आप तब तब तरह पाओ फल फलाली थोड़ा अंगूर जरा अनारे ये वो ये फ्रूट से इसे भी खाते रहो पूरे करके बिल्कुल भी मसाला आइटम जरा कम खाते रहो मसाला आइटम कम खाना मसाला बोले तो बिरयानी बोल के चिकन फ्राई बोल के ये बोल के तंदूरियाँ बोल के उसे भी जरा कम खाते रहना है बहुत से लोग सामर डाल देते खज डाल देते चलो फिर मिलता है कि नहीं कि मौका फिर बोलते मिलता कि नहीं कि मौका बोल को खाते रहती है उसने विनती है कि जरा इतमान से खाइए तबियत को सेफ सेट रख लियो अभी नहीं आ जाती आराम से खाओ भूख लगी तो खाओ एक रोज़ फास्टिंग रख लियो हफ्ता हो कुछ भी हो कोई भी हो एक रोज़ बढ़ने वन वीक में कुछ भी होने का क्या भी नहीं कभी भी पेट जरा खाली जाए तो बहुत अच्छा तबियत भी अच्छी थी गैस ट्रबला में नहीं आते इसलिए क्या तो हर लोगों से मेरा रिक्वेस्ट है हम्बल रिक्वेस्ट है भूख लगी तो खाओ पुणे तो खाना सब खाना वैसे काम मत करो तबियत को सेफ साइड से देख लो नमस्ते नमस्कार अभी विषय मन भोजन अन्न आकली ఏ విధంగా తినాలి ఎంత అని చెప్పేసి మనం ఈరోజు మాట్లాడుకుందాము. మాట్లాడుకునే ముందు మీ అందరికీ నా యొక్క విజ్ఞప్తి, దయచేసి నా యొక్క యూట్యూబ్ ఛానల్ జీబీ మోటివేషన్ ఇన్ తెలుగు దయచేసి సబ్స్క్రైబ్ చేస్తారని, షేర్ చేస్తారని, లైక్ చేస్తారని ఆశిస్తున్నాను. దయచేసి నా యొక్క వీడియోలు నచ్చితేనే దయచేసి షేర్ చేయండి. అది యొక్క నా యొక్క హంబుల్ రిక్వెస్ట్. నచ్చకపోతే చేయవద్దు. ఇంకోటి ఏంటంటే మీరు నేను ప్రపంచంలోని అందరము మంచి సుఖ సంతోషాలతోటి మంచి ఆరోగ్యంతో అన్నీ మన యొక్క కోరికలన్నీ అందరి కోరికలు మీ కోరిక నా కోరిక అందరూ దేవుడు తీర్చాలని, దేవుడు ఆమోదించాలని, దేవుడు యాక్సెప్ట్ చేయాలని, అందరినీ చక్కగా చూడాలని చెప్పేసి ఆ భగవంతుడిని పరమేశ్వరుణ్ణి అల్లా అని ఖుదా అని మనస్ఫూర్తిగా కోరుకుంటున్నాను. అందరూ బాగుండాలి. ఇప్పుడు కూడా ఏంటంటే ఎవరు మంచి కోరుకోవాలి. చెడున్నా ఎవరున్నా దుర్మార్గుడైనా మనకు శత్రువైనా మనకు నాశనం చేసిన వాడైనా మనం మంచి కోరుకుందాం, మంచి ఉందామండి బాబు. ఒకరు ఏంటంటే వాడేదో చేశాడని చెప్పేసి మనం ఒక కడుపులో పెట్టుకుని రోజు రోజులు దిగులు పడి వాడిని దూషించే బదులు బాగుందని అతను కోరుకుంటాం. మనందరి మంచి కోరుకోవడంలోనే మంచి ఉంది. ఇప్పుడు ఈరోజు విషయం ఏంటంటే అన్నం అన్నం తినేటప్పుడు ఏంటంటే చాలామంది ఏంటంటే ముందు అన్నం తినేటప్పుడు భోజనం చేయాలనుకుంటాము. ముందుగానే ఒక గంట ముందు నీళ్లు తాగటం, తర్వాత మళ్ళీ భోజనం చేసిన తర్వాత ఒక గంట తర్వాత నీళ్లు తాగటం అనేది చాలా మంచిది. చాలామంది ఏంటంటే భోజనం మధ్యలోనే గ్లాసు తాగేస్తుంటారు. అటు నోటేయటం, నీళ్లు తాగటం, అన్నం వేయటం, నీళ్లు వేయటం, ఉమ్మని తింటుంటారు. దయచేసి అటు తినబాగండి. ఆకలి తిరిగి అన్నం తినండి. ఏం మునిగిపోలే ఒకరోజు తినకపోయినంత మాత్రాన ఒక పూట తినకపోయింది మాత్రాన పుయ్యేది ఏమి ఉండదు, ఆరోగ్యం జాగ్రత్త ఉంది కదా అని చెప్పేసి ఇక్కడ దాకా ఇక్కడ దాకా ఊని తీర్పులు వచ్చేదాకా తింటుంటారు కొంతమంది. ఎందుకు ఆ విధంగా తింటారో అర్థం కాదు. చాలా చూస్తుంటాం. దయచేసి ఆరోగ్యాన్ని కాపాడుకుని ఏవద్దు. ఈరోజు చోట ఏది కదా భోజనం ఉంటుంది, రేపు దొరుకుతాయి, ఎవరెవరు భోజనాలు పిలుస్తాడా, ఎవరెవరు ఏడ పెళ్ళిళ్ళు దొరుకుతాయా, ఏడ ఫంక్షన్లు దొరుకుతాయని కొంతమంది చూస్తూ ఉంటారు. చూసి తిని ఆడ అనే కుర్చీల మీద కూర్చుని ఉంటారు. ఎందుకు అంత శ్వాస తీసి ఇది లేకుండా తినేస్తారు. తీసి నడవలేరు. గంట సేపు వాడిని కూర్చోవాలా, మళ్ళీ వాళ్ళు కావాలి ఫ్యాన్ కావాలా అయితే అప్పుడేంది అప్పుడు ఇళ్ళకి వేదేస్తారు. అంత అవసరమా? ఏమీ లేదు. దయచేసి ఏంటంటే ఇంకోటి ఏంటంటే ఇప్పుడు అల్లుడు బాగానే అత్తగారు కొత్తగా పెళ్ళిన వాళ్ళకి అమ్మాయి అటు చెప్తుంటుంది, అమ్మ అది పెట్టమ్మా, ఇది పెట్టమ్మా, కోడి కూర పెట్టమ్మా, మటన్ కూర పెట్టమ్మా, రెండు పూర్ణాలు పెట్టమ్మా, పూర్ణాలు నీయేమ్మా, అదమ్మా ఇదమ్మా, పప్పు ఇంకొద్దిగా ఏమ్మా, ఇంకొద్దిగా నీయేమ్మా, మంచి నీయమ్మా అని చెప్పి అంటుంటుంది. దయచేసి ఏంటంటే ఎంత తినాలో అంతగా తినాలి. దయచేసి గౌరవించాలి కానీ తిండి మంది గౌరవిస్తే వాళ్ళు తినేసి ఒకసారి శ్వాస తీసుకోలేని పరిస్థితి ఏర్పడుతుంది. ఏముంది ఫుల్గా తింటేముంది, ఇక్కడ దాకా తింటేముంది, ఇక్కడ దాకా తినాలి, ఇక్కడ దాకా తింటే పరిస్థితి ఏముంటుంది, గందరగోళం అవుద్ది. ఎందుకని జాగ్రత్త రండి. అట్లేదే తినండి. ఏం కాదు ఏం కాదు, ఆడిపోతావో, రేపు కూడా ఉంది, మధ్యాహ్నం ఉంది, సాయంత్రం ఉంది, తినకుండా ఆడిపోతావుడి బాబు. ఏంటంటే జాగ్రత్తగా తినడంలో ఒక మితంగా మనకేంటంటే అంత ఇదిగా ఓవర్గా తిని
నడుము లేచిదో చేపులు వేలు చేస్తుంటారు కొంతమంది తినేసి. దయచేసి అట్టు కొద్దిగా గ్యాప్ ఉంచండి, ఏం మునిగిపోయింది ఏమిలే. ఆరోగ్యం మనం జాగ్రత్త, ఈ మసాలా కూరలని బిర్యానీ కోళ్ళ ఏపుళ్ళు అని చెప్పేసి అయ్యని ఏని మట్టి మషాణం తిని కిడ్నీలు చెడుకునే బదులు కొద్దిగా ఆరోగ్యంగా ఉండి కొద్దిగా తక్కువ తింటే ఏమవుద్ది. ఇంకోరు ఉన్నారు ఇంత చాలామంది హిందూ పెద్దసేదంటే ఒక వెంకటేశ్వర స్వామికి ఒక ముక్కు దేనికో ఏదైనా కానీ శనివారం పూట రాత్రిపూట కొంతమంది ఒక బుద్ధు టైప్లో ఉంటారు. ముస్లిమ్స్ కూడా రంజాన్ ఎలక్షన్ అంటే నెలంతా ఒక బుద్ధి ఉంటే కొద్దిగా ఒకరోజు ఒక పూట, ఒకరోజు అనేది కాదు ఒక పూట తినకపోవడమే మంచిది. దానివల్ల ఏంటంటే ఆరోగ్యానికి మంచిది. ఏంటంటే కొద్దిగా ఖాళీ ఉండి కొద్దిగా మనం లోడ్ హై లోడ్ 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 పడిపోతుంది అనుకోండి గందరగోళం అయిపోతుంది బండి. అందువల్ల ఏంటంటే జాగ్రత్తగా అన్నం తినేటప్పుడు జాగ్రత్త. మా అబ్బాయి అమ్మ చిన్నైనా అన్నం వదిలిపెట్టి పాకనైనా కొంతమంది అంటుంటారు అన్నం వదిలిపెట్ట పాకనైనా అన్నం వదిలిపెట్ట ఏ అన్నం వదిలిపెడితే ఏం కాదు తినలేడు వాడు ఎందుకు ప్రోత్సహించడం తినరా అనేది కూడా కదా. ఇక్కడ దాకా తినేటట్టు ఎందుకు చేస్తుండాలా, అంత అవసరం లే. తినేవండి, ఓపిక తినేవండి, ఎంతవరకు తింటే అంత తినవండి. ఆకలి తినే తినాలి, ఆకలి తినకపోతే ఎందుకు తినటం ఎందుకు. అది తినేది ఏంది ఆకలి, ఆకలి అయితేనే కదా తినాల్సింది. ఆకలి కోసమే తినటము బతకటము ఇవన్నీ ఏంటంటే ఆకలి కడుపు కడుపు కోసమే ఏ పని చేసినా కూడా అయినా కూడా జాగ్రత్తగా ఉండండి. దయచేసి ఎక్కువ తింటాము, కిండీలకి ఏంటంటే దెబ్బతీస్తాయి. ఏదైనా నీళ్ళు కూడా ఏంటంటే జాగ్రత్తగా ముందు ఒక గంట ముందు మనం భోజనం చేస్తాము, 2 గంటలకు భోజనం చేస్తాం అనుకోండి, ఒక గంటకి ఇంకా ఒక మంచి 2 గ్లాసులు నీళ్ళు తాగేసి ఉండండి. తర్వాత మళ్ళీ భోజనం తర్వాత ఒక గంట తర్వాత నీళ్ళు తాగేది ఆరోగ్యానికి చాలా మంచిది. పెళ్ళిళ్ళలో చాలా మంది పోతుంటారు, పోయిందో కూర్చోలేందో 2 ముక్కలు పడతాయి, మళ్ళీ కేకలేస్తుంటారు, ఏ క్యాజీ వచ్చా అది ఏందా వెళ్ళిపోతున్నావో, 2 ముక్కలే పడేయడా, 5 ముక్కలే ఒక చెక్కువ పడింది అది ఇది అంటుంటారు. వాళ్ళు పెళ్ళిళ్ళలో వాళ్ళు పరిమితంగా వాళ్ళ లెక్క ప్రకారము వాళ్ళు వండుకుంటారు. 2 ముక్కలు కాదు 20 ముక్కలు కావాలంటే యాడికి వస్తుంది మళ్ళీ పోవడం తగాదలు. ఆ ముక్కల దగ్గర కూడా తన్నుకుని దక్కుని పడుకుని పరిగెత్తుకుని కొట్టుకునేవి కూడా ఉండయి, చాలా ఉండయి, చాలా చోట్ల జరిగిండేవి. ఎందుకని ఏంటంటే కొద్దిగా తిండిలో కొద్దిగా జాగ్రత్త ఉండండి. ఏమంత ఇదేం లే ఎక్కువ మనం ఏంటంటే బేవని దాకా తినాల్సిన అవసరమే లే. ఆకలి తిని తినండి, ఆరోగ్యం కదా. మన 10 కాలాలు బతకాలి. ఈరోజు ఒక్కరోజు ఈరోజే భోజనం దేవుడు ఒక్కరోజే నెల భోజనం ఒక్కరోజు తినమన్నాడా లేకపోతే ఒక వారం భోజనం ఒకరోజు తినమన్నా అదేం లేదు కదా. అందుకనే మన ఆరోగ్యము జాగ్రత్త చూసుకోవాలా. ఈ ఆరోగ్యం దీంతో పాటు కొద్దిగా ఫ్రూట్సు ద్రాక్ష పళ్ళు అని చెప్పేసి అవన్నీ ఇవన్నీ దానిమ్మ పండు అని ఇవన్నీ కొద్దిగా తింటూ ఉండాలి. తింటుంటే ఏంటంటే కొద్దిగా మనకి ఆరోగ్యం బాగుంటుంది, నీళ్లు మటుకు బాగా తాగుతూ ఉండాలి. సాధ్యమైన దొరికి ఏంటంటే ఎక్కువ డోసులు తీపులు వచ్చేదాకా తినటం అనేది మంచి పద్ధతి కాదు. ఏమో ఒక్కొక్కరు ఉంటారు దాలమా దాల గోష్ దాలమా కూరేమ్మా అబ్బాయికి 2 ముక్కలు ఏమ్మా అని ఉంటారు వెనక నుంచి అత్త. ఇంకా పూర్ణాలు ఏమ్మా అది ఏమ్మా ఇది ఏమ్మా నీ ఏమ్మా అది ఇది ఓ ఏమ్మా గందరగోళాలు చేస్తుంటారు. చూస్తూనే ఉంటాం కదా. ఒక్కోసారి ఏదైనా ఫంక్షన్లకు పోయినా కూడా ఆ పక్క పాడ బంధువులకు వాళ్ళ ఇంట్లోకి పోయినప్పుడు లేకపోతే ఇంకేదైనా మనం వాళ్ళ ఇంట్లో 5 జరిగినప్పుడు కూడా ఆ పుణ్యాలు ఏమో నేను ఒకసారి వెళ్ళా ఒక ఫ్రెండ్ ఇంటికి భోజనానికి పోతే నిలబడిపోయినట్టు వచ్చి నా పక్కన మా స్టాఫ్ అతను నేను నిలబడిపోయి 8-9 వేసారు. అయ్యా నా పుణ్యాలు అంటే నాకు బలి ఇష్టం అయ్యా అన్న నీకు ఎందుకు చెప్తాను మొన్న అందరిని వాళ్ళ ఆవిడ పిలిచాడు అతను తీసుకున్నాడు నీ పడుకున్నాడు గిన్నె పడుకున్నాడు ఊ యా బాబు ఆ ఇస్త్రాకంతా నింపేశాడు. ఒరే బాబు కాదే బాబు నేను మాట పడుసుకున్నానే బాబు అంటే ఒకసారి ప్రేమతో కూడా అట్లా చేస్తారు. ప్రేమ వాళ్ళు చేసినంత మాత్రాన మనం ఏంటంటే మన ఆరోగ్యాన్ని మనం కంట్రోల్ పెట్టుకోవాలా, మన ఆరోగ్యం మనం జాగ్రత్తగా పెట్టుకోవాలా. ఆ శ్వాస కూడా తీసుకునే స్థితిలో తినేస్తారు కొంతమంది. ఆ విధంగా దయచేసి తినబాగండి, మితంగా తినండి, మంచిది తినండి, ఫ్రెష్ వస్తువులు తినండి, వేడి తినండి. ఫ్రిడ్జ్లో పెట్టి 3 రోజుల సాంబార్లు 4 రోజుల సాంబార్లు రాత్రిపోయే అన్నము ఇవన్నీ తినబాగానే ఒకవేళ ఇంత ముందు మేము తినేవాళ్ళం. రాత్రిలో అన్నం ఉండేది నీళ్ళలో వేసుకునేవాళ్ళం, దాన్ని పెరుగుతూ వేసుకుని చేసుకునేవాళ్ళం. అది మంచిది. అవి ఏంటంటే బాగానే ఉంటాయి ఇవన్నీ. ఇప్పుడున్న పరిస్థితులను బట్టి 3 రోజులు సాంబార్లు 4 రోజుల సాంబార్లు ఫ్రిడ్జ్లు పెట్టి అవి మాంసం కూరలు తిరగమూతలు అయ్యి దయచేసి ఇది ఫ్రిడ్జ్లో పెట్టి అసలు పెట్టద్దు అసలు అలవాటు మనం చేసుకోవాలి. దానివల్ల ఏంటి ఆరోగ్యం తింటుంది, గుండె జబ్బులు వస్తాయి, పిండిలు దెబ్బతింటాయి, అన్నీ దెబ్బతింటాయి. మనం ఏంటంటే ఫ్రిడ్జ్ అనేది ఏంటంటే ఏదైనా కొద్దిగా వస్తువులు పెట్టుకోవడానికి కనుక్కున్నారు. అది ఏంటంటే మన వాళ్ళు ఏంటంటే అన్ని దాంట్లోనే దోస్తుంటారు, ప్రతి వస్తువు మాంసాలు కూడా దాంట్లోనే, అన్ని కూరగాయలు దాంట్లోనే,
వడియాలు ఒకటి పెట్టడం లేదనుకుంటా నా ఉద్దేశంలో. మరి వాళ్ళు కూడా పెడుతున్నారేమో నాకైతే తెలియలేదు. ఎందుకంటే ఈ మూడు రోజులు పప్పు ఎందుకు చేసుకోవటం, ఎందుకు యూజ్ చేసుకోవాలా, మూడు రోజులు సరిపడి పప్పు ఎందుకు చేసుకోవాలా, ఫిజు ఉంది కదా అని చేసేది దళ్ళు దొబ్బేది. మూడు రోజులు తింటాం వల్ల ఎంత అసలు అసహ్యంగా ఉంటుంది, ఎంత గబ్బు వాసన, అసలు ఆరోగ్యం చెడిపోతుంది కదా. కొద్దిగా చేసుకోండి, మితంగా చేసుకోండి, కొద్దిగా అన్నం కొద్దిగా ఖాళీ ఉండేవాడు తినండి, ఏమవుతుంది, దానివల్ల నష్టపోయేది ఏమీ లేదు. దానివల్ల ఏంటంటే ఎక్కడ కూడా ఏంటంటే మీ అందరికీ మనస్ఫూర్తిగా కోరిక ఉంది, మితంగా తినండి. దానివల్ల ఏంటంటే మనకు మంచి ఆరోగ్యం, ఆరోగ్యం అనేది ముఖ్యం. పళ్ళు పదహారాలు అవి కూడా తింటుండాలి, కానీ ఉన్నాయి కదా అని చెప్పేసి గబ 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 తీరుస్తుంటే ఇదిగా ఉంటుంది. దయచేసి ఏంటంటే మీరందరికీ దయచేసి వినమించుకుంటున్నాను, దయచేసి వినండి నా యొక్క వినపము, దయచేసి వింటారని చెప్పేసి ఆచరిస్తారని చెప్పేసి మనస్ఫూర్తిగా కోరుకుంటున్నాను. నమస్తే.